ทาดนาโดนนี่ไม่ท้องง่ายอย่างอาเซงอาลุนี่ก็สาตะกริท้องตัวอย่างคนเสด็จต้องหุ่นนี่ที่บูเรล่าเซนชาวเย่ไม่ท้องเสด็จคู่นี่ชนะวาริละนเสกคู่เย่ยังคงได้ติดตาจีบหามอยู่เนี่ยเสียสันยักษ์เว่ยเปลี่ยนคนดูเอียไตเอบีชีกับปากเขียนเซนจิบาจุลอติปะหามยูเนเสียสัญญาเวเปลคอนโดเอญาไดเอบีซีทีอีมีดาสุญญาปฐมาอเชิงธรรมปุษาตะเบนไนหัวจะอัตโตธรรมะกูอภอปิ่มะทาวระฉันดามีอจองเตยาเดตนาทีกนี้เนี่ยเดบัตเป็นขันธ์หน้ากูชิพูนอะไรขึ้นฉันนำยาพยาอิมหากรุณากงูอายุจูกาตีจูพระสุอัตโตมณนาปนามะอาทิตะกาถากูยุสุกุโตจิมพิสัตติญาอาโยกะปะกอดีหิบิยะเบมิยังกาลังกรณ์ดอติโตกรานิภิรังกโดโลกาหิตายานาโทนโมมาการุณิกะตะตะตาโยนาโทวินิยะญาสวาตัตตวาอิฉันนาสีบาลุลาดาวดะกุมบังคาทะภิณนาถามิญญาจิชินโนมยะพยาธิกัปปะโกฏิหิปิกริกะวาอะเยตั่วอะติฉาโดภิญโนแลอัปเปมิยังอะเยตั่วไตตาพอพยาจิงะมะสวนไหนมาโดกาลังเลอะติฉิตัยนิกะวาสิจาโดกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอะโจสีวาอะโลกะอะดิโดเกรานิโอสาตะฉิละเองกามิตาจีมาตมิตาเนตถาสนิสุญญีหุเจติถะเวงาตเวอสุอลงเคยนะมุโรโกกรณโดพยัพสิยันยิตัญจุกุอัตถุโดมุยาติภิเวคีรังละฉิญะโลอตัสสงเลยะณโลเสวังกุรออิเปมัญญะโตกะโดบวะดานังจิงพะมะสวายอดโดมุเกยะชาลีภิมหากรุณีกตัตตะวะญาญิเวตาเกตุตนะจิขิมหากรุณาศีลဖြစ်တော်မူသောตัตตนะตัตตะวินิยะญาสวาตัตตะวะอิฉันทาสีปวาโลลาตองตะนาถะมีญาทูရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြော့မံကိုလျော၍ကရောယုจุရှိခိုးခြင်းသည်อัตถุเบวะตุสิ้นสิ้นมะตุยဖြစ်ပါစေตรีธรรมะကိုအဖို့ပြုမှသာဝရချမ်းသာမည်ဘုန်းကြီးတို့ဒီတရားခေါင်းစဉ်လေးကိုမှတ်ထားပြီးတော့ဘဝခရီးလျှောက်လန်းတဲ့အခါမှာသာဝရချမ်းသာကိုအရေးပါကိုဖော်ပြရမလဲလောကလူသားတွေဟာဘာကိုအဖော်ပြနေကြသလဲလို့တက္ကမလုံးမှရှင်းကြတဲ့တတ္တဝါတွေကိုချစ်ချစ်ပေါ့အားလုံးလူတွေဟာအဖော်မဲ့နေကြတာတော့မဟုတ်ဘူးအဖော်နဲ့နေကြတာမိသားစုနဲ့နေတယ်မိတ်ဆွေသင်္ဃာအပေါင်းအသင်းနေနဲ့နေတယ်တငယ်ချင်းနေနဲ့နေတယ်ဒါလူရဲ့သဘာဝအရာပြောရမယ်ဆိုရင်လူဟာအဖော်မရှိဘဲနဲ့မနေတတ်တဲ့တတ္တဝါမျိုးလို့ပြောရမယ်တခြားတတ္တဝါတွေကြည့်လိုက်မယ်ဆိုလို့ရှိရင်လည်းအဖော်နဲ့ပဲနေကြတာအဲ့ဒီအဖော်နဲ့နေတာရဲ့အကျိုးကျေးဇူးဘယ်အဖော်မျိုးကိုရှာပွေမှအတူတကွနေရမယ့်ပုဂ္ဂိုလ်မျိုးဟာတကယ့်အရေးကြုံလာတဲ့အခါမှာဘယ်လိုအခြေအနေမျိုးတွေဖြစ်နိုင်တယ်လဲဆိုတာဘဝအရေးနဲ့ပတ်သက်ပြီးတော့
ติเดชายาเส้นราเส้นยินบีโรต้องได้ชี้ใจมาพิจารณาเพราะว่าถ้าคือว่าเส้นยินดีเลยใช่ไหมส่วนแต่เงี้ยบางทีนี่มีด้านสุดเนี่ยนี่คนนี้ได้ยาปกุรีเนี่ยนี่เพราะว่าคือยิ่งมาเส้นยินนี่จ้าละทีลูกบางทีนี่อ่ะมาเก้ามูลาลูกทีลูกเบี้ยระดมหอบผู้บางทีนี่มาเก้าหน้าเราไม่เข้าหูเก้าเนี่ยบางเดือนนี่แหละย้ายชิดดูดูยังนั่งจูบอยู่ปีละนี่ชัดเพราะว่ายัดที่โบยาด้วยดูดูพอจูบปีละนี่ชัดละฉันน่ะดูเขาย้ายเลยตัวเส้นสายมาละยาเด็ดปั่นก็ตะลุงจำเนี่ยบางเดือนพอจูบหูเลยฮะชาวระฉันน่ะทุกข์เอาปีไหนนั่นละมาปีไหนมูลาสุระเลนเซนยศพยาหัวเรตยาโรเรียวไลลันไลนาบีโรลีลาต้องนัดเซนยินชีเมสุโลเชนยศพยาเยสมัตตุนเดนเจติยาเอ็มดามะมาด่าเสียก้าวเนพยาสมาเรตยาโรเรียติเกโรติกนิคิยอเรreligion ဆိုတဲ့ဘာသာတရားမျိုးမဟုတ်ဘူးအဆုံးမဩဝါဒဘဝမှာနေနီးထိုင်နေတခု way of life လို့ဆိုရမယ်ပညာရပ်တစ်မျိုးပေါ့သို့မဟုတ် other living in life ပေါ့ဘဝမှာဘလို့နေရမယ်ဆိုတဲ့ပညာရပ်တစ်မျိုးပဲအဲ့တော့ဘဝမှာမီးမျိုးမျိုးနဲ့နေထိုင်ကြတဲ့အခါแต่ถ้าเราเซ็นเปียมูรีเนี่ยฉันน่ะดูข้ายาบีตัวเลยปกุรีเลยสิตัวเราเราสู้เฉยเลยมาดูว่าดูอันสันดาไม่พิจารณาไม่ได้มายาเลยเพราะว่าเยอะสั่งสู้มายิ่งมีเยอะบางเดียวยังยังนี่สุริมิโอรีก้าวหน้าเลยอภิญญาจูบิบิโรนี่จ้าနောက်ဆုံးဒုက္ခရောက်လာတဲ့အချိန်ကြတဲ့အခါကြတော့ဆိုပါစို့ဦးချင်းတရားနဲ့ရင်ဆိုင်လာပြီဆိုတဲ့အချိန်မှာဘယ်သူကကဲတော့ဆိုဘယ်သူကမကဲနဲ့နာချင်းတရားနဲ့ဂျုံတွေ့လာပြီဆိုရင်ဘယ်သူကကဲတော့ဘယ်သူမှမကဲနိုင် individual ကိုဖြစ်ကိုခံပုံစံမျိုးပဲတေချင်းတရားနဲ့ရုံရင်ဆိုင်ရတဲ့အခါမှာလည်းပဲမိမိကိုယ်တိုင်ပဲစိတ်မိတ်ခံစားကြအဲ့လိုကိုတူတည်းမျှဝေခံစားလို့မရတဲ့ဒုက္ခတွေနဲ့ကျုံးလာလို့ရှင်ဘုရုကိုဖော်ပြရမှာလေဒီလိုစဉ်းစားဖို့ဟုတ်တာပေါ့နော်တမန်အားဖြင့်တော့အဖို့မရှိဘဲနေလို့တော့မဖြစ်ဘူးပေါ့အလုံးတူတူအကျိုးပြုပြီးတော့နေတာအကျိုးပြုနေသည့်အတွက်ကြောင့်ပုဂ္ဂလောပိဥပနိတ္တယပစ္စေနပစ္စယောကောင်းမြတ်တဲ့မိတ်ဆွေတင်ဟဆိုတဲ့အပေါင်းအသင်းတွေကလည်းကို့အတွက်ကောင်းကျိုးချမ်းသာတွေကိုပေးနိုင်တာမပေးနိုင်ဘူးမဟုတ်ပေးနိုင်ဆရာကောင်းတမန်ကောင်းတွေကို့အတွက်ထောက်ကူပြုတယ်မိကောင်းဖခင်တွေကကို့အတွက်ကောင်းတယ်ဆွေကောင်းမျိုးကောင်းတွေကို့အတွက်ကောင်းတယ်တငယ်ချင်းကောင်းအပေါင်းအသင်းတွေကို့အတွက်ကောင်းကြတယ်အားလုံးကိုမိပြုပြီးတော့ဘဝချီးပွားတိုးတက်ကြအဲ့တော့ဒီပုဂ္ဂိုလ်တွေကိုအဖို့ပြုတ်ပြီးတော့နေတာဟာဘဝဆုံးခန်းတိုင်နေထိအောင်သမ္မာဒုက္ခရနိုင်လားလို့ဆိုတော့ဘဝတစ်ခုဆုံးတက်ရတဲ့အချိန်မျိုးကိုတယောက်တည်းခံစားရတဲ့ဒုက္ခမျိုးနဲ့ကျုံးလာပြီဆိုလို့ရှိရင်ဘယ်သူမှကိုယ်အာကိုရာဖြစ်လာပြီးတော့ယက်တိမပေးနိုင်ယက်တိမပေးနိုင်သေးတဲ့အတွက်ကြောင့်မိမိတို့သားသမီးနဲ့ပတ်သက်ပြီးအမြဲတမ်းချစ်လှပါတယ်ဆိုတဲ့မိဘတွေဟာဘယ်လိုပြောလို့ရှိကြတော့ဆိုရင်ငါခံစားလို့ရရင်တော့ငါပဲဖြစ်လိုက်ပါတော့သူ့ဒုက္ခခံစားနေရတာမခံနိုင်ဘူးပေါ့သူ့ဒုက္ခတွေခံစားလို့ရရင်တော့ငါပဲခံလိုက်ချင်ပါတယ်နဲ့ဒီလိုပြောတာသို့တော်လည်း
จะเพื่อตาบอกมากรุณาทารุตาเปล่าเอรุลูตุเมียสาวเวมีโรดูข้าขันโลยาระหมอบผู้เนี่ยนะเอรุขณะกูยะทาเรปุกุไรปุกุไรจุนด้วยอะไรดูข้าเรศุราหะมันรวยมันดีดูไรดูไรส่งยาด้วยชงยาเสร็จเอรุลูด้วยชงลาวีสุเรฆามาปุกละลูขอเรอปองเดอพอริยาเท่ากูอเมียจีมาเป็นไงบ่พี่พี่ว่าว่ามาเป็นไงธรรมะสุเรตยากูตาพอพิวมาทาวระชนะกูยาเอลูทีละสุราเนาะถ้าเลยเว้ยเอ็มธรรมะมันกันเนี่ยถ้าพี่ธรรมะกูพอพิวเรสุราตีกันนี้กันละเราสู้เชิงจะมาพอพิวลูกันหรอกูตั้งแต่เนี่ยมาธรรมะก็ยาวละมั้งโมโหฟูถ้าจะบอกธรรมะสุราลูไรอัดด้วยอัตโนเวนนะมันนอเลยเว้ยธรรมะก็เรื่องเล็กกูเนี่ยกูอยากยินเนี่ยนั่นเราเนี่ยเราไม่ยาวละกูด้วยมายาวละดีด้วยจ้ะพอพิวโวยด้วยเชื่ออยู่บิดจูซาอัตโนมูรีลูกจ้าเอร์ลุนลูกไม่ทารุ่ยเสียเราสู้เชื่อยาวได้ค่ะเชื่อไม่ไกลมีเล่ไม่ไกลมีพี่บิดเชื่อดูข่ารีเนี่ยยินใจตัวจ้าเรื่องปุ๊กุรีย่าจีก็เชื่อเอร์ลุนแบบเชื่อใจอ่ะพออยู่ด้วยด้วยฮะจุดเด่นเป็นเสมุสุระกูเด็กแต่แกกูพอพิวอ่ะไม่ปุ๊กพอพิวอ่ะไม่อย่าหาพาเลสุระช่วยเชื่อทางผมแต่พอพิวผมพิวนี้ดีอะไรย่าสว่าสิก็มีดอกไม้ยี่ตัวว่าวิจิเมสุโรชินกระไรฉันเลยไปพิพิแต่สิตัดวารีมันเนี่ยด้วยยันด้วยยารามโอหิยันโลกอเรปาลิสาเปมาสุลีตคุชิเลยด้วยยันด้วยยารามโอหิยันโลกอที่ตัดโลกาจิตคุโลหะเรพอเลี้ยงเนี่ยไปเปลี่ยวใจเนี่ยเนี่ยส่งนายเอาเสียปองเต็งเลี้ยงเนี่ยไปเปลี่ยวใจเนี่ยถึงจะสู้ได้แต่ยาวเทศแต่อุเรศโลชินดูเลยฮะเพื่อนตัวว่าไปพี่พี่เปลี่ยนเลยกบ้าอุกันละก็จะมาพี่กูปัตมาส่งยาวตัวเลยจะมาจีเต่ามาไปกบ้าบ้องมีอาสวะจ้าละเนี่ยบ้องมีอาสวะตุตุอุเรนนี่แหละข้าจ้าลงลีพี่ละลงลีพี่ละเราเราจะยาวยาวไล่ก้าวมาดูสุดเลยด้วยดีเว้นอะไรพวกนี้ป่ะเอรุลูด้วยเว้นอะไรสับอีโร่โลกาจิโกตุพันเซนเนสุดเลยทุเดียด้วยบ่เว้นอะไรป้าพี่เลวร้องซะตุด้วยไล่เจ้าเชยมาชาติตัวตะคุอะตุนี่นามาปอลาราพี่ลูตุอะตุพันเซนไล่ถ้าลูเสกเข้มมาตัวที่พันเซนเซนวาระเอรุลูเนี่ยนกาจีเรียกละแต่แกก็รู้พันเซนเซนเสียหาคนรู้เด็กกันเดียดานเองใช่ปะเออคนรู้เด็กกันเดียดานใช่ตัวเราเลยคนรู้เด็กกันเดียกูจอบีรอปกูจะอุดยากูพันเซนเซนพี่ยงจีเล็กขันยาละที่กันนี่มาไม่ได้มาเมียเลยลูกที่ดูเปล่าอินเดียจะบอกนกาจีอะอาบ้องเต็งนะอาพอแต่เหตุปัญหาลุ่มสุดเลยคนเนี่ยดูนิบอริมชีวุสุลุชินจ้าจามันเองนายยาวดูเรื่องก็ตะขาดยานจ้ารอเลยอาบ้องเต็งเนี่ยเนียร์นิ่งเว่ยปีรอเกี่ยวระจัดลิมีอัลโลงาที่เอาเทนดีสามปียาสิงานามลาซันเนี่ยบอกลิมีอัลโลคือเราอ๋อเหตุพี่เด้อจันเนี่ยดูเรื่องมังทุเรศชิจันตัวจ้าจันนี่ไรท่านเนี่ยเดี๋ยวเนี่ยพับเสียจนส่งลงลีพิษตาจ้าแต่เอาเทนเนี่ยเด็กสิจัดจ้าเด็กขันสามมุมอยู่ขันสามจ้าอ๋อแล้วจะมาเลยที่เอาเทนมันนี่จ้าลูกที่เอาเทนเนี่ยเด็กปกุริยาอากุขี้จ้าเราพาเราจ้าเราส่งโทรศัพท์เนี่ยหลังสกัดย่อเลยหูลูกคอเลยดีลูกคอเลยดูเช่นไม่ด้วยอะไรครับพ่อเนี่ยด้วยสกัดเดียวเลยสับเช็ดเป็นรูปเช็ดแล้วไอ้เราไปรูปเช็ดได้ตรงตัวกิจการสิ่งดูเดลิพงขอร่าท่าเที่ยวเที่ยนี่อะไรเปลี่ยนรูปร่างบีรสกัดเดียวร่างอยู่จ้ะแต่ลงลีพิเศษเดี๋ยวขอร่าเนาะลงลีพิเศษดูได้มาเสียจะจ้าเจ้าฮะเบเชงเล่ลุสุเรฆ
ยอกาเวรนายาบีโร hopeless ผิดนี่มีโซลูชันนะสิทธะจังสมอะไรเช่นไปกันดูเด็กอาเปจาเลยอาเปไปเมลูยอกาเวรนามัตตาวูโซลูชันธรรมะสุดเลยอพอไม่ชีวุสุยชอบกูอาบาเพลสdepression ผิดว่าสิทธะจาเลยยอกาว่าเวรนวลสิทธะจาวีสุยยันยันเด็กข้าอยากทำเอ้อจะบอกว่าอาเปสกาสุราดิเนี่ยเปรียวจ้าอกูญีดิทาวกูดิเปรียวจ้าเอ้อลุยะตะบาวะกูก็อภอแม่ไม่ณีตะผู้อภอเนี่ยเป็นณีตะไอ้တော့ดาตมะอนิจาอภิญเปรียวมั้ยဆိုလို့ရှင်กูเนี่ยอาศีเปรียวมั้ยณีบ่ถ่ายมั้ยป้องเต็งကိုရှားပြီးတော့နေလို့ရှင်ကိုယ်စိတ်ထဲမှာလုံယုံနေအေးချမ်းနေလို့ဒီလိုယူဆတာခင်လာတော်တော်နောက်ဆုံးအချိန်ရောက်တဲ့အခါကျတော့ဒါတွေဟာတကယ်အထောက်အကူမဖြစ်ဘူးဆိုတာသိလားအေးဒါကြောင့်မို့လို့ဘုန်းကြီးတို့တွေဟာဓမ္မကိုအဖို့ပြုဖို့အခုချိန်ကနေစပြီးတော့ဓမ္မနဲ့ရင်းနှီးနေဖို့ဒုက္ခရောက်လာပြီဆိုတဲ့အချိန်ကျမှธรรมะကိုမိတွေ့ဖို့ရခက်ခဲတယ်ဘာဖြစ်လို့တော့ဆိုယောဂဝေဒနာဆိုတာဖြည်းစည်းလာတဲ့အခါဘာမှမတတ်နိုင်တော့ဘူးဖြစ်ပေါ်လာတဲ့ဒုက္ခဝေဒနာကိုတွန့်လန့်နိုင်စွာမရှိတွန့်လန့်နိုင်စွာမရှိတော့ဘာဖြစ်လဲဒုက္ခဖြစ်လာတဲ့အခါမှာဝမ်းနေကြည်ကွဲတယ်စိတ်တူလာတယ်ဒေါသတွေဖြစ်လာတယ်ဖြစ်ရကောင်းလားလို့ဆိုပြီးတော့ဒေါသတွေအဲ့ဒီအရာတွေအကုသိုလ်တွေပြန်ဖြစ်လာဒုက္ခပေါ်မှာအကုသိုလ်ပြန်ဆက်ဒါကြောင့်မလို့မြတ်စွာဘုရားကပုထုဇဉ်တတ္တဝါတွေရဲ့အခြေအနေကိုဘလို့ပြောတော့ဆိုတစုံတစ်ခုခန္ဓာကိုယ်မှာယောဂဝေဒနာဖြစ်လာပြီဆိုတဲ့အချိန်ဘာဖြစ်လာတော့ဆိုယောဂဝေဒနာဖြစ်လို့ကာယိကဒုက္ခကိုခံစားနေရတဲ့အချိန်မှာဖြစ်ရလေခြင်းလို့ဆိုတဲ့စိတ်ဆင်းရဲမှုကထပ်ပိုးလာထပ်ပိုးလာအဲ့လိုထပ်ပိုးလာတဲ့အခါကျတော့ကာယိကဒုက္ခလို့ခေါ်တဲ့ကိုယ်ဆင်းရဲမှုအပြင်မှာစေတသိက်ကဒုက္ခလို့ဆိုရင်စိတ်ဆင်းရဲမှုကထပ်လာတော့ဘာနဲ့တူတုံးဆိုလို့ရှင်ပထမမြားတံတစ်ချက်ဆူးတာကိုဒုတိယတစ်ခါမြားတံတစ်ချက်ထပ်ဆူးတယ်ဆိုတဲ့အဓိပ္ပာယ်မျိုးရောက်ပါတယ်မြားနှစ်ချက်ဆူးလိုက်တာအဲ့လိုမြားနှစ်ချက်ဆူးလိုက်တာနဲ့တပြိုင်နက်မဖြစ်သွားတော့ဒုက္ခကလွတ်ရလွတ်ချောင်းစဉ်းစားမှာဒီဒုက္ခကြီးဘယ်လိုတက်တာအောင်လုံးဝဒေါသတွေဖြစ်တယ်ဒုက္ခတက်တာအောင်ဘယ်လိုလုံးဒုက္ခကိုမျောလင်းတဲ့အတွေးတွေထပ်ပြီးတော့ဝင်လာတယ်ထပ်ပြီးဝင်လာတယ်အဲ့တော့ထပ်ဝင်လာလို့တောင်းတသွားပြန်တဲ့အခါကျတော့ဒီတဏ္ဍာရာဂလို့ဆိုတဲ့မျက်ရံတစ်ချက်ထပ်ဆူးပြန်တဲ့အခါကျတော့ပုရုဇဉ်နေမှာနော်တခုမတက်တာလို့တခုထပ်ပြီးလှုပ်တဲ့အခါမှာ तू ကလှုပ်ချင်းကြောင့်ဝန်မှာပိုးပို့ပြီးတော့ပြိပြီးသွားတယ်ဆိုတော့နောက်တခုတက်တာမလားလို့စဉ်းစားရင်ပို့ပြီးတော့ဝန်ပြိသွားတယ်ဒီလိုဆိုတာပေါ့အေးဒါကြောင့်မို့လို့ဖရားရဟန္တာတွေကြတော့ကာယိကဒုက္ခလို့ခေါ်တယ်ကိုယ်ဆင်းရဲမှုဖရားရဟန္တာမှာမရှိဘူးမဟုတ်ရှိရှိတဲ့အခါကိုယ်ဆင်းရဲမှုပေါ်မှာဆင်းရဲသုံးသက်ပြီးတော့အောင့်အေးသိခံနိုင်စွာရှိကြ။အောင့်အေးသိခံနိုင်စွာရှိကြတဲ့အတွက်ကြောင့်ငါမှဖြစ်ရနေခြင်းဆိုတဲ့အတွေ့အကြုံတို့မှမဝင်ဘူး။ဒါသဘာဝတရားပဲ။ဒုက္ခဝေဒနာဆိုတာဒါပဲလို့ဆင်းရဲသုံးသက်ပြီးတော့သဘာဝတရားကိုရှုဆင်ခြင်းချင်းဖြင့်ဆင်းရဲဒုက္ခကြံ့ညက်ခံပြီးတော့ဆင်းရဲဒုက္ခနောက်စိတ်ကလိုက်ပြီးတော့မသွားတော့စိတ်ကိုဆင်းရဲဒုက္ခနဲ့ခွာထားလိုက်နိုင်တယ်အဲ့ဒါဟာဓမ္မကိုအဖို့ပြုလို့ပဲဖြစ်တယ်ပေါ့အကယ်၍သာတခြားပုဂ္ဂိုလ်ကိုအဖို့ပြုမယ်ဆိုလို့ရှင်ပုဂ္ဂိုလ်အဖို့ပြုတဲ့ပုဂ္ဂိုလ်တွေရှိလေဒါလေးလှုပ်ပေးစမ်းပါလှုပ်ပေးလဲအဆင်မပြေဘူးဆိုရင်စိတ်တွေကတိုးဒီလိုတွေဖြစ်ပြီးတော့ဒေါသတွေဖြစ်ဒေါမနတာတွေနဲ့ခံစားရဒီလိုနဲ့
พราะว่าเด็กคือสมดัตตวาระปกุลย่าให้สิละบ่แต่บางทีแม้สุรุษย์ดูหาบอกว่ามาเส้นปีนี่เด็กค่ะผ่านเนี่ยพอบิวปีดอกนี่จ้าเราสุรุษย์ตรวจตามูลีเนี่ยพอบิวนี่จ้าตอนนี้อยากให้ตัวเด็กค่ะมาเลยเว้ยตรวจตามูลีเนี่ยเว้ยพอบิวนี่จ้าดูเด็กก็เจ้าจ้าเลยดูเดียวแทนนี่ละบ้าลูกเจ้าจ้าทุกตัวเดียวแทนนี่เลยสุรุษย์ปกุลมาตัวอดุยกลีเนี่ยใส่เท่ามาจินนั่นนี่ละนี่ดิฉันเดียวแทนนี่ยาได้พอมาตัวจินนั่นนี่ยาจินเจ้าได้คุ้มชีเอร่างกูไปตัวตรวจตามนี่ได้ตัวบริได้คุ้มชีแล้วสรุปแล้วก็ตัวมาที่เป็นพอมาหอบูตันนาพอสิเลยลูกที่ลูกยาเอริตันนาพอกะบรูปให้ขอลาดตรงแต่ขาดยังจะรอเนาะกูมาทีอภอบิวสบิโรอภอยาอังโลสบิโรแต่อุติยาโกกุสิมาขอทานุสิเอริโกเนี่ยอดูนีเนปุกุกะมะก้าวเนดูเลยไปขอลาดทีเลยสัวโลกาจิมาทิชาสิอาโมเอร่าลูเวตันนาสุเรทีตบาวะเตยามิบิสิทธิ์เทมาตันนาจินนัมุตรตามุลีเนี่ยนี่ได้ปุ๊กว่าพากูไปขอละดาตรงซอตกะกูไปขอละดาตัวตรัตามุเนี่ยนี่ดาวลูโอตรัตาเรปิสิโอตรัตาเรแต่หากูไปตรัตาตรัตาตรัตามุศีลาวิสรุษิสรุมุสรุยามะเฉิงกูตุ้ยไล่ทานะในใจเนี่ยตกะผิดป่ะสงชุ่งเนี่ยอาคามาแล้วตกะผิดป่ะไอ้ที่ต้องการบุตรก็ไปขอลาลาเราหนูส่วนตัวดำมุกก็ไปขอลาลาแต่ก็เล็ดด้วยชื่อเสียงจีโลยาเรอันนี้ท่าตะคุบอกพออีโดเดรุตันยาเรมาขี้ตัวนี้จ้าเปียวจ้าเรโกงโกชังโกลังโกตัวเดียวเทตัวจ้าระแม่เลยทุกตัวเดียวเทลูกปุ๊กกูนี่เนี่ยเปียวยาตัวเลยเว้ยพากันนี่ชื่อสองลำยาเนตัวเลยลูกศิษย์ตันนาสุดเลยเพราะว่าตันนาลูกคนเนี่ยเพราะว่าผมมันตัวดำมุกเขาสองตัวตัวลำยาเรนเอาไล่ตัวจ้าเนตัวมุกตัวดำมุกเชื่อจูบีร์กันเดียร์เรนลูกจ้าเลยอามามาดีเลยวิสาการนี่บีร์ลูกมาตัวเชื่อมีนี่พี่ลองพันนี่บีร์ตันนาก็จินนัมมุรีพี่องลูกบีร์กันเดียกันนี่พี่รู้ต้นทุกปีเลยเด้อแต่นายเอเวซายกันเยที่ต้องว่าป้องพี่รู้พวกนี้รู้เพราะว่าอยู่เชื่อสองปีนี่ละเป็นว่าพี่ก้าวเลยไม่รู้เท่นเป็นพาวลูกก้าวเลยไม่เท่นแล้วสอเอเวซากันนี่พี่ก้าวเนี่ยรู้มีองรู้ปีทาร์สว่าลูกพูดกับมึงรู้ได้ขามาจีรู้ว่ามาเบสิโอซาชนะเลยรู้เชียร์บาลูอีดูมาเจ้ามาด่ามาเจ้ามาจ้ามีดาสุเนี่ยเปียวเปียวชื่นชื่นเนี่ยอะไรปกุพี่อาบาลุอีซาเดพิษสุดท้องเนี่ยเอ็นนับยินให้พี่อาบาลุอีเนี่ยสุดท้องเนี่ยแต่ประตูก็ต้องขยันนะเราสู้มันมันตีเฉินสุดเลยวิชาเอริวิชาก็ยันเล็กพี่ท่าดีด้วยจ้าแต่นาก็ลูจินนารีพอละเอริลูจินมุ่งจ้าทีลูสันนารีทุบพอละสันนารีทุบพอบียาบุจูซามุสุดเลยกันเดียร์กูลูละเนี่ยเราหลาดีด้วยจังแกรู้ว่ายาละวะบีตุเทเน่ได้พิเศษสับพี่พี่สงสงเน่ตะเทเองดูลาพิบาบีเด้อมาฉันดาวกูละฉันมาเร่เงี้ยเงี้ยลีเร่มีดาสุพี่พี่สงสงเน่เนียเร่เปียวเปียวเฉยเฉยเอ้ยน้าสงเฉยยาวละเร่ขาจาละทีเปียวเปียวเฉยเปียวลีดีฮะสงตัดต่อจังปานเน่ยินสัญญโอเจนเดียเนี่ยเลยยินสัญญาเดียเนี่ยกูรู้เจนเนี่ยบัวเลยมาผ่านเนี่ยส่งตัดตรงสูโอเจนเนี่ยส่งตัดเนี่ยนาเจนเนี่ยส่งตัดอะไรตีเจนเนี่ยส่งตัดเนาะบอกว่าจะคืออ่ะที่เจ้าเสียกว่าคลีถึงจีเนี่ยส่วนเจ้าเสียจีเว่ยแต่จะมุบบอกว่าเนี่ยประเดี๋ยวอีกอ่ะอัตตาจะจีเนี่ยเสียเจ้าเสียไม่ใช่แล้วสิใช่เลยบอกว่าโอ้จำเปียวอีกอ่ะที่เจอชื่อมูลียาเลยขันซายาเลยด้วยเจ้าเนียาเลยปัญญาเลยสิบุยาเลยนางายาชาติในวารีตัวยาเลยด้วยเจ้าเนียมียาส่วนเลยเทมโบเจ้าจามูลียาเลยสาธิตเพราะว่ามันจินนัสยาเลยสิจ้าแต่จะว่า
พราะว่ามาจะอุดูเลยอาจารย์เลยจ้ะเนาะถ้าจีนัสยาดีสิตัวเราจีนัสยาเขาเนี่ยพราะว่าเลยฮะจีนัสยาชีเวลาไม่จีนัสยาไม่ชีวุลาลุติชาเซนาจีโรเป็นรูปปู่มิวมิวเปล่าล่าเลยปู่เวพีพีเนาะเปล่าฉันล่าเลยปู่เวพีพีแต่พี่พี่โอเมนบีโรลาจาเอริใช่ไหมพัดได้ไหมนะสบายได้พออยู่เลยแต่คนจะเจาะละเลยค่ะกูกูตาวิกาเลยย้ายเพี้ยตาวิกาเลยย้ายเพี้ยพับไปเลยรู้สึกเงี้ยเงี้ยรู้ว่าสูรุ่ยใช่แต่เรื่องไม่เส้นทางมีอยู่ไม่เส้นทางมีอยู่เนี่ยมันก็รู้กูว่าเงี้ยเงี้ยส่วนผู้ฟ้าวเลยด้วยเลยค่ะเอ็นตัวมวยเลยโอ้ยดีเวทมาเย็นดูท้องสิกะเอาไม่ไปเส้นทางบุญนี่ตาละเนาะเส้นทางบุญนี่ตาละแต่ขาดยังจะรู้กูโอราโก้ติดมันอยู่ตุ้มยาโอเย็นอ่ะมีเงี้ยถ้าเลือดบาวไปตุ้มยาโอราโก้มีบีเลยค่ะที่ที่ทำมาโอตัวไรจ้าฮะเยอะเลยพออีรู้สิมาไม่จำไม่จำยาวละจ้าเลยอภูริพาอุกุจินสาเลยงั้นเราก็นำเมจีเลยปกุรินำเมจียุสิเมนมีจีเลยเมนนาจีเลยจีไลลุสิโอโอเมนยุตวะยารู้จีจีเนี่ยปกุจีเลยยาวละตั้งวิกาพิเศษเลยจ้าพิเศษยังก้าวเลยจ้าเอ๊ะจะเชื่อหนูว่าเนาะเชิงก็ปีละจะดังว่าอันนี้เนี่ยนี่ละนะคนนี้จะรู้ชีสามาสลายเท้ามุทุเท้ามุกขันยาลุปมเย็บปั้นเย็บทุเบมาท่านไหนเอาหมามาทายในโน่กระทายลีในมาทายโนยาเลยด้วยมาท่านในเนสุเรอันนี้ท่ามิวเรียกพออีรู้เลยไอ้กันยาวเลยครับที่รู้เช่นไรก็เอร่าฮะเพราะว่ามาไม่จีน่าเสียเลยรู้ได้รู้ได้ฮะที่สักครั้งพัดตั้งลุไม่ยาวพัดโจเจนลุไม่ยาวดูได้ดูได้ฮะที่สักครั้งว่ายาวจะมาจีเลยโอเจนสุเรสักครั้งยาวละระเนี่ยดูดีฮะยุบเยสิมยับเสียพลอยุบเยสิมยับเสียตัวรีจูกงเนี่ยเนาะเมรีทูกงเนี่ยนารีเลกงเนี่ยยาสีรีมงนาเนี่ยสราสุราฮะดูโยโซชิตังสีสราเดียเยทูดาวมุยังดูฮะเราหลาเลยปกูเวจีพีโยโซชิตังไงๆแล้วว่าลาเลยสุดาเขามาหุบบ้านลาเราตรงไม่ยอมจีนในเราเพี้ยนเลยถ้าบอกว่าเย่เพี้ยนน่าสาดีไปบ่น้องจันรู้สิไอ้เสียงเสียงนี่ยับตัวรู้สิเองเลยโอ้นักเข้าหุบไปจีดีจัดท่าไปหรอเนาะเบิกาดูเรื่องส่วนเด็กจีเนี่ยจีเนจ่าจีเนจ่าแต่บอกมาตั้งแต่ยาสีไปหรอเสกุลเข้ามาเข้ามาลาเนี่ยตอนนี้ยามยาลงนี่เนี่ยชีพีเซลล์มาเด็กพยองพยองชวนชวนเนี่ยเซลล์งาพยองเซนตัวเนี่ยปกุศลเลยอาตมาบ่าวเนี่ยเซลล์งาเนี่ยพยองบีติดเซลล์เซนตัวเนี่ยปกุศลเลยมีหาจีเป็นปองแกเอริเชียมิวยาวละถ้าบ่าวเนี่ยเบียนน่าสาดที่ลูกหามิวจุดเดียนบีรอดดีที่บ่าวมิวประตูโลเจมารงมันโลเจมูมันดีลูกเราจะนะไอ้เรามันดีเอาประตูอันเนี่ยบีรอพันธิเปธาเราสอวิชาพันธิเปธาอวิชาพันธิเปธาเราตนาก็ใจดำบ่ใจเดียกามายาอังสมีเราจูดาเรกันเดียร์เองเนี่ยโอ้เรื่องลุลเดียกาเพราะว่าเด็กคือยาเสียละรู้เปลี่ยวมาลุอาอาแค่ในดงเอนาสมาโอเมียนยอมุเนจงด้วยละสระเนจงด้วยละเปลี่ยวบุมาอาเมียเห็นสระเนจงด้วยผ่านเองมิวมิวทุกข์กูเลยอยากดูอาราจีเดปุกูเรื่องเงี้ยเสงะนามจีเดปัญญาตจีเรื่องเงี้ยเสงะเอเมดันชอลาบีรอดูแรงะชี้เชนลูชี้ชายเดปุกูเรื่องเราสู้มาชงตัวยุยอยู่พูดพ่อว่ายาวตัวจะอะไรฮะยศีเอามาไปเนรมาเข้าไปเออตู้ตายาวถ้ากูไม่ยาวฟูลุมาเส้นลาลีเนี่ยโอ้ตอนนี้จ้าเนาะอารมณ์ดีลุบเสียจ้ามาเป็นลุสุดเลยอดุยเลยฮะเอ็มดามะมันกันเนี่ยอดุยพิษถ้าหาธรรมะอดุยเป็นปองยศวิญญาณกูไรเงาพวันเนี่ยปฏิเดชธรรมะอดุยดีกูดุยบุยฮะแล้วเนี่ยมุขพิวทาร์เองสมะอวาระปีทาร์เองแต่ยังจีเรปกุเรตุยเอง
เอองาเลเวตันนี่โอ้มาเวโอเจนต์วอเดียกูงาเลมันลมยาวไหนรีบูสุดเลยตัวเลี้ยวตัวถ้าว่ามาตัวเว้ยมันนี่วันที่ตัวละพะฮะจูซี่ดูสิงาเงยดีเลยสุดเลยมันมันนัดจะจอมูริวชนให้มีน้ำเสพอะไรที่เราตัวเลยท่านเนี่ยเงยดีเลยสุดเลยเงยมันกระคือหลังสันจะจ้าเจมสิโดแต่นี่จะงาดีลูกเชื่อมาดูสิตั้งเวก้าอดีตเสกเลี้ยวปีปีเลยเงยมันจะจอมบาปเสียเลยสิเอ้เงยดีเลยลูกเชื่อเราไม่เปลี่ยวไม่ป้าไม่เนาะที่เราทำยุบเชื่อหลานได้โอ้มันมันกางงานด้วยได้เด็กขาจารอบาปเสียหลานโอ้มาโอเคเนาะงาเก้าหน้าดีลูกบาปเสียไหมแต่นี่จารองาโอละเลยโอเรขามแต่ยาธรรมารีเจนไหนมาไม่รู้เงยดูงะดูมาเป็นดูสุดเลยเขาเนี่ยเด็กด้วยริเวนลานุโจชิยาชิจาวตัดที่เนี่ยยาดีตัดที่ที่อารียาสีดีดอนลานายเนี่ยดูสุดละแต่ข้าเสียอุศิกันตัวจิลุลุมามารีลุนารีมีอะไรท่านเนี่ยเดี๋ยวเนี่ยโอ้งั้นข้านากูจีฮันเนี่ยนาระเด็ดวอชิกาเว่ตันนี่จ้ารอนาจินเดียเนี่ยงั้นเลยเยสัยยาอุมาเว่นาจินเดียเนี่ยเยสัยยาอุมาเว่ดูมาพิจารณาเส้นทางปีจีนพิจารณาสิบเอ็ดเสียยิ่งวิเศษเอาเปล่าละมาหกหูเอร์ลูเส้นทางเส้นทางจีนพิจารณาง่าจำมาเรื่อยสุดเลยจำมามุดสุดเลยอาราวชาบัตรที่พ่อมาดูเรื่อยเยี่ยมบูดัดเยี่ยมบูลันลูเช่นมาเก้าหน้าเรื่อยลงมีดัดเถอะอ๋อจำมาเรื่อยเชิงเลยมาง่าเก้าหน้าเรื่อยลงมาเช่นไหมมาจำมามุดสุดละดูได้สิยาวหลานไหนเนี่ยยาวหลานมาพิจารณาจำมาเรื่องเก้าหน้าเรื่องเล่ามาเป็นเก้าหน้าเป็นกูต้องใช้เมื่อสุดเลยดูเรื่องเว้นหลานรอเก้าหน้าชั้นหน้าเรียกอะไรบ้างนั่นแหละการดูเรื่องดัชนีมือบ่มาเลยมันเด็ดงาหาดัชนีเรื่องดัชนีไอ้เรื่องดัชนีมือบ่มามันเด็ดนี่เรื่องข้ามาเลยงาไม่ได้บุจันเนอดูเรื่องตาตีราลุดูเรื่องเสียมาเว้นบีร์ดัชนีมือจำอยู่บีร์ไม่ได้นายได้บุลุสุดเลยมันเด็ดมือเรื่องมาหาดหาเรื่องเล่ามีแต่เด็ดถ้าจะบอกงาเชื่อมีตีไหนเนี่ยมันตีกันก้าวหน้าเรื่องมาสุดเลยมันกันเนี่ยตุยตุยบุลูเลยเอร์ลูตุยมาก้าวมีอะไรตุยมีอุปเชลูก้าวมีชั้นไหนปีไหนเนี่ยที่ลูสุราเนาะเอร์มันกันเนี่ยตุยดีตุยบุยศวิยาฮอร์สุลูรากะยศวิยาเดียร์หรอไม่ทำอะไรด้วยจ้ะอากูลูตุยระฮะแต่ยามมโหบุลูพิโรมยามถ้าแต่ยาเตียสุระอวิตวัชชาเสียมาลูมันมันกังงานเส้นสาระเตียไปเอริมันมันกังงานเตรียมหากูไปไม่กินเสบาระก็ตามาติงกับบาลูพิโอระมันมันกังงานมีมีสุลุชินตามาได้ที่ไปที่เราสุลุระอามันดุยเนี่ยคำอามันเนียนละอามันเนียนละรออามันเลวละที่เราสุลุระแต่กูเนี่ยแต่กูอ่ะสั้นๆละอีจ้าจะมาลูอามันทำไมมันดีไปเนี่ยเพราะว่าสุระฮะจินนัสยาเก้าหน้าเรื่อยสีโดเลยมาเจนัสเซอารีเนี่ยเราสมัยยันสายอะไรไปลูกที่ลูกชิมยันต้องดันไหนลูกเช่นเพราะว่าเยอาทินวะอภิญญาสาริทุกข์ทุกข์อะไรที่ชิลานายเนี่ยพอที่ชิลานายลูกเช่นเพราะว่าเจ้าเสียชีวิตมหคุมาเจนัสเซอารีเนี่ยมีอะไรสิ่งเดียวสุดละตีละที่พ่อจีก็ดูเรื่อยลมยาวมาตาฉันน่ะทุกข์ยามาพิจารณาลูกที่ด้วยมีอะไรด้วยมีอะไรเออเราสมัยพ่อว่ากันลมยาวมุสุดเลยจูดียาวยาวพูดอยู่เรื่อยๆจูดาอัตโตเชนเนสุดเลยสิกเลยปอละถ้าในตระหนักอีกสิบลูกคนเป็นยาวเว็บสิบทับป้องสุดาเสียทับป้องไม่ยาวเนี่ยไม่มีในโลกเช่นเป็นปุ๊กกูมาท่านไหนมาไม่หูถ้าจะบอกอาจารย์จะกับท่านไหนเนี่ยทับป้องดีสิเอริทับป้องกับบาลเลอร์สุดเลยตัวดำมือดีกว่าชอบชาเจนฮะทับปอบเห็นตัวดำมือดีเพราะว่าผมตัวดำนี่ดำชอบชาไรท่าเพราะว่าเนี่ยทับปอบตะคุกเกิดอะไรไม่ที่รู้สูระไอ้ท่านจะพูดพูดอีกเรื่อยๆเพราะว่าตะคุกยากท่าบีแม้มันการงานตัวดอเซียนได้พบแต่ยี่ที่จะไม่ดูตะวารีอารมณ์เย่ตบ่าวกูกะเดี๋ยวเทมันนี่ได้พบพอเนี่ยแบบนี้เลยเดี๋ยวเดี๋ยวนี่เรศุเรปุกุดาวมาอดุยลีกูพอบิวปีรอนนี่เลยเนา
ตนาโอ้พอบิวปีรอนี่เลยมานาโอ้พอบิวปีรอนี่เลยนั่งซูมาปิศีบอมาตรวจด่าเร่มานาลูบอมาตรวจด่าเร่มานาอุษาบอมาตรวจด่าเร่ตนาเน่มานาทารีกูเชื่อบิวปีงาง่าหาสุเร่ที่ฮาบอมาจ้องบิวปีรอพิจเดมามานาลีรีเน่ที่ลูนี่ตัวจ้าแกเรื่องลูนี่ตัวเร่ค่ะนั่งซูเฉยยาวลาบีสุเร่เฉยยอกาลีพิจลาบาบีเน่แต่แกก็ยอกาพิจลาบีเสียงเสียงยาวลูมันได้ด่าเรยอกาวีรนาเด็กคู่ข้างซ้ายยาบาบียกตัวเรปกุฎิเบิกะสุริมิวริกะอะไรเช่นจาระบาลูเบจาระพงศ์ยี่เป็นบีโรเบยโยเบราโรเต็งอันเลสลูกไข่นาโรแต่แกตู้เช่นมาเส้นอาจิไลลูเช่นตู้กูเรงกูกะยอกาโอทุกข์ยาวนี่เรเช่นมาเบยโยเบเลตู้ใส่เทกะใส่ชั้นอาบุเสียเช่นมาอย่างเนาะเต็งอันเลสลูกไข่ลูลูดานลูกะสิฉันน่ะไม่อยากจะมาอย่างเออถ้ามันเลวเอาหมดเลวอ่ะทุกคนเอริจะปูวิโรกุกุกุตัดที่ท้าบัวปูเยี่ยชีสุรุระก็ตุ้มยาเล่เรื่องกูอ่ะลบไปเลยกูเล่จานบาลูอัตเลยสุรุระก็เลวไม่รู้สิบีพิเศษไม่สิบีพิเศษงาธรรมะโอ้พอบิวปีโรนี่ไหมสุเลยที่ทำอยู่พออีรู้เรื่อยจุดเต็มปีโรเลวเต็มตอนนี้ยาจีเรามาจีดอกกาจีเรามาจีลูไรลูไรฮะมวยยาปะพอเขาหนีชีดามาหกหูแต่โชคส่วนจะอูรีจะเขาจวดเนียร่าได้ชีดปะแต่ลูจะเขาจวดเนียร่าได้ขามามีดีพอกูมาเลยมาท่านายมูอะไรอีเช่นมาพากูฮะกูจะเขาส่งเนื้อสุนุชิแต่ยาจะมาฮะกูเขาส่งเนื้อแกเช่นดีวุลีเมโรจีเส้นตาบุญเหลือเส้นอาชีพเช่นดีวุลีเมโรฮะอเมือดมีโลกามาโลกายาวส่งอเมือดมีเดือบเช่นดีวุลีเลโกวยาเรขามเช่นดีวุลีเลโกวฮะพระเล่าที่อ่างจานรู้สึกคนนั้นนี่จานคนนั้นนี่ปริดรีนี่ยาเรลูชิมาไม่ใช่เนาะโกลาลวยเซลาพอสุระถ้าอเมียส่งเบียวจานเนาะคนนั้นลารู้ชาวลาโรเนี่ยมวยละที่เลชิดเอาไว้เออเช่นเดียวลิเมโรจารอคนนี้นี่เด็กเนี่ยเรามาพบเนี่ยที่ตระหนักมาพ้อไหนเนี่ยคนนี้เช่นนี้เออเราเล่าดูข้าขายมาเสือเส้นอาชีพเออคนนี้ตระหนักตีบีเด็กข้ามาภาพเช่นนั้นเขาบอกมามวยไหนเราดูข้ายาวนี่ละคนนี้เด็กแกมามวยไหนเราดูข้ายาวนะคนนี้เออคุกเข่าก็รอนี่ปัญญาฤทธิ์โตเตลาได้ขาจ้ะรอไปคว่ไปรอมวยราမျိုးนี่รอชื่อไหนป่ะเนาะอัญญาฤทธิ์โตเตลาตัตตาได้รู้เปียวก้องเปียวตลอดไม่ရှိได้ขึ้นยောက်ตัวเองกัญจมาเยอะแห่เปียวมาขันย่าย่าป่ะขันย่าเรากูจึงสารจิไล่ไปซื่ออมตะมาจ้องเสียกองเนี่ยเสียทุกข์ขาจิเออรู้คนเยอะติๆทุกข์เหมียกัมภะมงลาโหลขอเลยกูว่าใส่เต็ดพี่รอเนาะทุกข์อะไรยาวมาพ้อไหนแม่เนี่ยทุกข์อะไรยาวแกไอ้ไอ้ทุกข์เอาเส้นราจิพูดอยู่เรื่อยๆตัวไก่ถ้าเรามันแหกหาตัวไก่ผู้เดียวแต่ยาลงไก่แต่ยาลงไก่เสียดาวเลยมาเปล่าเนาะของไก่ผู้เดียวแต่ยาลงไก่โน้เดเช่ไอ้เปล่าเดเช่โน้เดเช่เนี่ยไก่นี่ละเป็นยามาบัดดาวไก่กับทุกข์ขันธ์อะไรอ่ะเออรู้ทุกข์ยาวนี่แหละเฉยมาบาก็อกุญญีผิดโตเส้นราจิอ่ะโกด้วยบาก็อกุญญีผิดไหนเลยไอ้นี่เฉยมาเตียนฤงเตือนโลยาล่ะไม่สมไม่อยากอึดอแค่เตะแต่คราวนั้นก็ลงได้3นิดแล้วก็พ่อพี่รู้ดีไม่กลางโลเสี่ยวงก็ใช้ไปทาไอ้นี่ใช้กูตอดตัญญาลงญัสสิจองไปတော့ไอ้โลเมียไอ้ผู้조사เลยไอ้โลเมียไอ้ผู้조사เลยไอ้โลเมียดีโลเน่เว่โมเล่นตัวไอ้ถ้าไอ้ตะโลโลไม่ไอ้ตะโลโลไอ้มันแล้วไม่ได้ยาได้อันนี้ทางนอกเสียวันตู้เมจิรดีเสจองผิดทางแล้วสุบีไอ้ดิเสผิดไล่มาตัดตาว่าไอ้ดิโลทุกข์ขันษาแก่ยาราดิเนบวมาอตวยจုံนี่สิดานอกกายโยคะสุดาเลยขันษาปูดา
ขายองอาพี่ดีสุดเลยสิชีดอกฮะเบียทายมาไม่ได้เบียทายลูกมาไม่ได้ตาข้าวหมดเองทานเลยนาราเวเอาชาทานเลยนาราเวเบลูทาทานนานีราอันนี้นะเอรีนานีเรื่องทุกข์เบลูลูกีโรจิไม่ขายอารมณ์สักทีลูกเวเซเลตเอาเลยจิไม่บีโรทีลูกนี่ธรรมะพอเนี่ยมาเล่าไหนทีทุกข์ยิ่งตั้งนานเนี่ยเวโมเลียบยานาเวปองแกเอรีลูกทุกข์ได้คู่พงศ์ยิ่งยาวตัวมาตั้งลาสระมามาพูนองทุกข์ยาวตรงนองแม่ย้อยปีรอนีละปีรอบยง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 ในโลกนี้จ้าโยธรรมะตามไม่สิทีเดียวข้าเดียวข้าโดนตายนอกเดียวข้าจะรอทีลูกเป็นเดียวมาเป็นลูกเทนธรรมะตามสิละไม่สิเปลี่ยนนี่จ้าทีข้านายกูจีเนี่ยเปลี่ยนเปลี่ยนนี่จ้าแกเอรีลูกทุกข์ยาวลาวาบีเดเจ้าลาเรียกมาเพลูนั่นลงตัวยามเลยสุราเช่นที่อยู่ลิมเมรอทุกข์ยาวเดียกมาตู้นั่นลงตัวมองเรียเลยดูโคเสียก่อนนะปองตู้มาเอ็มดามาทุกข์จีเลยการตู้ว่าตามันปุถุเสนปกุฏิยาวมองกูตัดแต่ปันปกุฏิเช่นตู้ป่าวว่าตาลูกคอเลยตู้นั่นเนี่ยกอลี่ยะมีมิวเด็กอ่ะที่ตาขี้ยาเนี่ยกอลิยาสุราสวยมิวรีไปกอลิยาเมนมีตุบะวาตาไอ้น้อยยาตาจ้าเลยครับชินดีวิลีเล่กวนเนี่ยคนนี้นิจิริกวนสาวยาวีโรคนนี้ยัดดีดิมาเมื่อไหนแม่เนี่ยดูข้าขันไอ้เรื่องดูข้าขันนี่ยาเร่ใช่ไหมตู้บารีด้วยรู้นู้นสอนบารีด้วยรู้ตู้ด้วยบุญเนี่ยไม่ได้มาเข้าเนี่ยยศว่าไปยาฮะเด็กแก่กูตั้มตั้มเอาได้สิบสิบบาทเลยงาขันนี่อะไรทุกข์มีอยู่เลยกูเพี้ยชาวุยศว่าไปยาเกี่ยงกูขอไปละเด็กแก่กูตั้มตั้มเอาได้ดีรู้ทุกข์มีอยู่เลยมีมาไปเลยตั้มตั้มเอาด้วยว่าตัวเป็นกว่ายศว่าไปยาเด็กแก่ตั้มตั้มเอาได้มันดีเลยเพี้ยสิบบาทเลยโยอิมันตัดทุกข์ตัดปะหานายะธรรมันดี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 รู้ทุกข์มีอยู่เลยแบบเช่นปอบบุยศวิญญาณเตียรีฮอนิดาพยาเตียดังไรน่ะจินตงลุตันยาวเทมาที่ขณะจีไม่ยาเราบูชาดีดูข้ามิวมาด้วยเราเลยเอริลุดูข้าดีไม่ยาวสีจินลุยศวิญญาณไม่เคยเชื่อว่าจินเตียสุดเลยไม่เตียผู้เตียรีไม่เคยเชื่อว่าจินเตียจินยานัยเนี่ยไม่เตียผู้เตียนิวันสุราดีกูพอร่าเออเราขานากูยาทารุษิทุกข์อะไรขยันมาไปโอ้ยศพยาทีลูทุกข์อะไรเมียนลูทูทีทุกข์อะไรเพี้ยชาวยาเปียหัวระบาดสุดเพี้ยหูอายุยืนบีทุกข์อ้าวขันตะคุน่าตะคุจ้าเนาะตั้งอะไรให้คงอายุยืนไหนโอ้ตบดีปันโนวัดะปะกาวัดโอตาวกะตังโกยศวิญญาณที่วิตาวกะอริยปกุริยาแต่แกกูมังกรเนี่ยหลังยองูชาวหลังบีพิจารณาไปแบบนี้เลยรู้ตัวฮะอะคุลูดูข้ามิวรีเนี่ยมาจงองเจนนี่จาระเอาเด้อพ่อยืดเด้อเลยอะดีดูข้าอุเบตวจานี่เดลูมาเจนไหนยาที่ถ้าปองมาเจนไหนนี่เนี่ยสิดีดูข้ามิวรีพยัญญานี่จ้าออกมาไหมอริยะตุโรสินีจารอทีโลดุขามิวรีกูเมียวตุยบีทีโลดุขามิวรีนอกท่านไม่ยาเช่นเนาะไม่ยาเช่นลูกดุขาริกาลอยันโดยจังอเช่นเช่นฉันตาริบุตระมัทเทียกาสุยพลูเปียวเลยสุยปาริโตภาวะปาริภาวะเยวันดูวันบูจีอันนั้นกูวันปีปาริเอ็มดามาลีลันละขีริอุสาริโตยะธาเกาหลีกูยุทธาอันลูกูเพราะว่าลีลันลาเร่ยิ่งอยู่วิโรจน์เพราะว่ายี่ห้อเจ้าเสียยี่เก้าเนี่ยฉันได้รีบออกเรามาเทียนยาเลยปรินิพันธ์สันเนี่ยครับที่ย่อกันมาพิเพเนี่ยอีฉันยังปรินิพันธ์สันอะไรมาหกผู้ตุกตุปรินิพันธ์สันเราไหมอัตเตจเจฮะคนเย็บจันโนเร่ลุสูเร่ตีเร่นี่สาวบ่ละสามาลาบีมาแต่งเงินคนนี้จูบีรติเอรุลุติรันเนี่ยพยาสิขเวนดาวมีเมรอยิกุติยาฮอเจนโลสุบีรตเนติยุสนาเนติยุสนาเนี่ยกุญยองชอบบีรตัวชาละตุสาดียวสาดียวกันนาเลกาลุขอเร
อะคุณนาลันดะแต่ก็ดูสิเรนี่ยามาฮู้เอรีเนี่ยนี่บาปเสกอมเสลยนาลักก็สุดเลยจ้าจ้าตัวเอรีลูกจ้าตัวละตอนนี้ตียูสนานานานี่นี่เนี่ยตัวเอรีตรงกันจันยามามาจีเวเอ้ยจะสมองลาบียันนี่เป็นยาวเด็กข้าจะยาวตัวคนนี้ตัวอะไรตัวยาวตัวยาวตัวแต่ชาเนี่ยมาไม่ได้หูตู้มวยเลยขันเอรีขันกูตั้งเชียร์ลูกบีโร่เอรีมาตู้เต็มตัญญาเชียร์ไหมไอ้มาเว็บยันตัญญาไอ้เนี่ยเจ้าเอรันเนี่ยตู้ดูดีสวยมีอะไรกันเอรีขันกูเปลี่ยนเส้นเบี้ยจานจานเส้นตาลีกูจานเอรีกูจ้าบีโร่ตัญญาเชียร์ไม่รู้ยี่กะพยายามจะยัดตังค์ไม่ยอมจีบจะมาโกงกันนี่ละตัวจะมาไม่ยี่กูไปเช่นจีเลยก้าวเงินกูไปหมอบีโร่สู้ดาวนี่ตรงไม่ใช่เลยเอรีนี่ยาวเด็กข้าจังยันตังอะไรกูสมัยโอวาราปีลูปัตมายันปีรันเนตังอะไรกูเตรนโดโมเนียรีพยันลอยเด็กเชิงเลยมาพับเชลังส์ย่อกับพ่อวันสั้นเชียวโรราตัววันนี้ตัวไอเช่นนะแล้วตัดตัดตัดตัวเราไม่พูขณะขณะยีโรสูน่ากันเดอบีเดอเดอบีเดอวังกันเดลเซตัวนี้นะสุโรตุยริวาปาลาเร็ตุยวันตงเนยอกันมิวพิลาเอริมาญาติกองยาวเดียกาจาระวิงวิงวาวาเนอาจารย์ลีเนนากะอันนี้เอาญีริปอลาวีโรลาจาระลาวีโรอูไดจาระสิโคจาระนามิญีเลวาลาเรตจามิญีลาเรพิมามิญีริลาเรเมโรจิกะสวยนิจิจิพัตตาเยอเชนนี่ติมกาวูบลูเนโรทุกข์อะไรยาวนี่แหละเนมกาวูสราตีเนาะทุกตอนที่อเลี้ยงอญีดิใครไม่ผิดผู้ไอ้เนี่ยมาลาไล่ด่าอเลี้ยงอญีดิขณะขณะผิดเลยบาลีเล่เลยตัญญาโลไม่ไอ้ยาตัวอะไรสวยตัวกันเนี่ยจีเยจีนั่นเนี่ยโมเลงอันนี้ยาวแต่ข้าจังยากันลาลาเรียวลาสงสารถ้าดูเรื่องบาลีเรื่องอเลี้ยงอญีดิด้วยนะสิเยอะแยะเลยแต่จำไม่ยี่เล่นลาเลยน่าสงสารวิโรที่กระโดดจะพี่มาไม่ยี่เล่นลาเลยเอริจารมาน้าตาก็ถูกจีลาจีลาบ่ดูโกเกเรพี่มาจีเอ็ดน้าด้วยอ่ะดูน้ากระโดดอ่ะสูรมาเอริใช่มาถึงจีลาวิสูมาดูเตียดูตาเตียน่ารอดเนาะดูสระตระเข็ดดูก็ในโกรงอ่ะถึงกูไม่จีละดูตาอาเจมจีอยู่เนี่ยมากาวตู้ตัวรถโซ่เลยบ่เองงากระเลรีเลยกงทุกตัวเลยอันนี้ก็เด็ดตู้พอเราลงส่วนเช่นตาลีกูจะตู้ยีรีเนี่ยมาเลยกงคอวิเดงาโอเปิดทันโอ้เดี๋ยวมันจังคนนี้เอาสิเลยคนนี้เอาสโลอะกงน้องตาตาหน้าบอกยาวตัวจังไอ้เราพ่อจีอ่ะมาเจนนะผู้มาเจนนะผู้เองพยานหน้าเราดาวมาแต่จีมาบาลานลูกพยานหน้าเราเนี่ยสิกะอัลลูเทนนี่ละเอริเฉยมาเช่นดาริบุตรายเดชคนเสงอันนี้สิคนเสงอันนี้อยู่แล้วเจ้าละยศวิญญาณงานนี้ละเงี้ยเลยบ่ยศวิญญาณเด็ดดอกเสียสิบ่เอริมาอันเด็ดที่กันนี้มาพระเอ็มพียงลาลาโรงลูกอภิเษกเนี่ยนี่ละน้าสาวมาชมารีลาเรสุราทุกคนเลี้ยงยศีเนี่ยเลี้ยงเอาหนี้เมียเลยเอร่าดีกูพยายามเลยค่ะมาสิ่งวันจันทร์ล่ะเมื่อวันจันทร์ที่อาฮอร์เอริจารมาเมื่อวันจันทร์อายุไม่ได้เข็นตัวเดิมผิดตัวเช่นตาลีบูดราไม่ที่นี่อะไรแต่เนี่ยลงโยกาทางคันสายาพีเดค่ะนั่นเองโมดาลินเลยยาวโยที่โยกาทางผ่านเนจิมิคันเลยลุสุเรค่ะมาจีตมาบ้าวันจันทร์ตมาดิสันอันเนโยกากูไม่ทันตมารีสวรรค์อันเนี่ยโยคะโอเพทาร์เอริตมารีสวรรค์อันเนี่ยนิริด้วยจ้ะเอ็มดันพิจารณาเนโยคะวิรณาตู้ด้วยพิจารณาลุมาเทียละอ๋อนี่ในทางในสิ่งก่อนเอร่าธรรมะโอพอบิวทาร์ลุทีลุนิยามโยมาธรรมะโอพอบิวปีโรนิลุชนะละเอร่าเราสงสัยนาริบุตรามาเทียละนั่นเองโมดาเลนเลยยาวโยเรนิวันสันตัวนะแต่เราลูไรลูไรหันเราสู้เชิงสุดเลยที่ลูทุกข์อะไรยาวนี่เลยเชิงมาอ
อากุลุเตียระมาริวเช่นจันจูกุอัทโธดาทีลุทุกขาริขันในอังลุเตียอัทโธดาทีเตียะก็ลุยบีโรเอริเฉยมาขันในเสียบาดคุมามชีเอริเฉยมาอากุยามละแต่จามินีลาลุสีบีตัวดละมาเบียวจามามินีลาลุมันหมกตัวละหมกคุดูมามกุนัยเนาะสบายวะเออโคเตียะตาเลงกุอากุยะจันเนพอริยะลาบีโรโยกะเมยองเราแต่เมยไหนนะปะดูก็มาเวียนบีโรญาบีโรดีทุกข์นี่ตัดตองลงไม่ไหนมูนอกซ้องเฉยมาเอ้อจังหมดธรรมะโหพอปิ้วอ่ะมั้ยรู้สึกเอ้อห่าก็เปล่าเนาะนอกซ้องเฉยเอ้อแล้วရှင်ติวุลิเมยโรหาเลยเว้ยทีโลရှင်ตาริพุทธราโรรู้สันนมูอยู่อ่ะมั้ยตังฆาริโหฉิบีโรอ๋อทุบฏิปันโนวะตะปะกาวะโตตาวะกะตังမြတ်စွာဘုရားရဲ့တပိတာဝကတန်ဃာတွေဟာတကယ်ကိုမှန်ကန်တဲ့အကျင့်ကျင့်ပါပဲလေဒီလိုဒုက္ခတွေခင်းအောင်သူတို့အကျင့်နေကြတာပါလားယောဣမတဒုက္ခတပဟာနာယပฏิပန်နောဒီလိုဒုက္ခတွေခင်းတော့အောင်ကျင့်ငါလိုဒုက္ခတွေမရောက်တော့ဘူးဟောတန်ဃာကုံကိုအာယုံပြုတ်ဟောနောက်တစ်ခုသူအာယုံပြုတ်ပြီးတော့သူတွေးတဲ့အတွေးလေးတစ်ခုကပါတော့သူတုခံဝတ္တတံနိဗ္ဗာန်ယထอิริตันทุกขังนาเวสสนิพพานဆိုတာဒီလိုဒုက္ခမျိုးမရှိဘူးခုငါခံစားနေရတဲ့ဒုက္ခမျိုးဟာနိဗ္ဗာန်မှာမရှိဘူးဆိုပြီးတော့နိဗ္ဗာန်ဟာသိချမ်းသာတာပဲလို့နိဗ္ဗာန်ရဲ့အခုံကိုအာယုံပြုတ်ကဲအဲ့တော့ခွန်ကြီးတို့သုဘဝတာရဲ့ဒီနှလုံးသွင်းတရားဟာဘလောက်ကောင်းလို့ကိုယောဂဝေဒနာဖြစ်လာတဲ့အခါမှာဒီလိုနှလုံးသွင်းနိုင်ဖို့ဒါအရေးကြီးတာအရေးကြီးဒါကြောင့်အမြဲမပြတ်နှလုံးသွင်းနေရ။အမြဲမပြတ်နှလုံးသွင်းနေရ။ဒုက္ခလေးဖြစ်လာလို့ရှင်ဩ။ယောဂါဆိုတာတခါတရံကြလို့ရှင်။တချို့ယောဂါတွေက incurable ပေါ့လေ။ကုလို့မရ။တချို့ယောဂါကတော့မျောလင်းချက်ရှိသေးတယ်။ကုလို့ရတယ်လို့ပြော။ curable incurable ပေါ့။အဲ့တော့ incurable ဖြစ်နေပြီဆိုရင်ဘယ်လိုနေမလဲ။ကိုယ်ကလည်းသိနေပြီဒီယောဂါကိုသိနေပြီဆိုရင်စိတ်ညစ်နေမလားမိသားစုနဲ့ခွဲရတော့မှအတွက်ဝမ်းနည်းနေမလားချေကွဲနေမလားဆိုတာတွေနဲ့ဒီလိုနဲ့ဝမ်းနည်းချေကွဲပြီးဘဝတစ်ခုဆုံးသက်သွားမှလားဆိုရင်ကိုယ့်အတွက်ရှုံးသွားတာပဲအဲ့ဒါဘာဖြစ်လို့လဲဆိုတော့ဓမ္မကိုအဖို့မပြုတ်ခဲ့သည့်အတွက်ကြောင့်ဒီအရှုံးနေနဲ့ရင်ဆိုင်ကြရတာပဲဒါဖို့ဓမ္မကိုသာအကယ်၍အဖို့ပြုတ်မယ်ဆိုလို့ရှိရင်အခုသုဘဝါသာစဉ်းစားသလိုဓမ္မကိုစဉ်းစားနော်အဲ့လိုစဉ်းစားဖို့လိုတယ်ပေါ့စဉ်းစားမှုတွေဟာစွမ်းအားကောင်းလာပြုတ်တင်ပြီးတော့စဉ်းစားဩခန္ဓာကြီးရတိုင်းဒီဒုက္ခမျိုးတွေဟာခံရမှာပါလားလို့ဒီလိုအတွေးမျိုးလေးတွေနဲ့တွေးပြီးတော့ယောဂါရဲ့ဝေဒနာရဲ့တက်တံမှုရရှိဒါကတာမန်အတွေးလေးနဲ့ယောဂါကိုခံခုခံဒီတဲ့ကိုကိုယ်တိုင်ကလေ့ကျင့်ထားလို့သမารိစွမ်းအားတွေမြင့်လာပြီဆိုတဲ့အချိန်မှာဆိုရင်ရှင်သာရိပုတ္တရာမထေရမြတ်တို့လိုယောဂဝေဒနာရဲ့ဌာန်ကိုသမာဘတ်စွမ်းအားနဲ့ခုခံပြီးတော့နေလို့ရဘလောက်ယောဂဖြစ်ဖြစ်ယောဂမရအောင်သမာဘတ်စွမ်းအားနဲ့ခံထားတယ်ခံထားသည့်အတွက်ကြောင့်ဒီယောဂဝေဒနာဟာနာကျင်နှိမ့်ဆက်မှုမရှိတော့နာကျင်နှိမ့်ဆက်မှုမရှိဘဲနဲ့တရားနိဗ္ဗာန်ကိုအာရုံပြုပြီးတော့ဒီချမ်းစွာနေနိုင်သွားတယ်ပေါ့သို့မဟုတ်လို့ရှိရင်လောကမှာဓမ္မမရှိတဲ့အဖို့မပြုတ်နိုင်တဲ့ပုဂ္ဂိုလ်တွေဟာဝမ်းနေခြင်းကြေကွဲခြင်းနဲ့ပဲဆုံးသက်သွားတယ်ပေါ့လူဆိုတာမျောလင်းချက်ကလေးတွေရှိတယ်ကိုယ့်ကိုယ်အသက်ရှင်မယ်လို့မျောလင်းမိမယ်လို့ရှင်ကျင်မရှင်တာလေအဲ့တော့နောက်ဆုံးအချိန်မရောက်ခင်ဘုန်းကြီးတို့တွေဟာနောက်ဆုံးထွက်သက်ကလေးဝင်သက်ကလေးနဲ့ထွက်သက်ကလေးမရောက်ခင်ကိုလုံးဝမဲ့ဓမ္မအခုကလေးကအဖို့ပြုတ်ထားဖို့ဆိုတာဘယ်သူမှအသက်ရှင်နေသေးတယ်ဆိုရင်နောက်ကျမယ်လို့ပြောလို့မရဘူးပေါ့။ရသော်ဘုရားသခင်ကိုရမြတ်ကိုချီးအောင်မလား။သန္ဓမူရာတစ်ခုအနေနဲ့ကြည့်။ရသော်ဘုရားသခင်ကိုရမြတ်တတော်80ပြိနိဗ္ဗာန်ဆံဖို့အတွက်10လလောက်ပဲကြံတော့တဲ့အချိန်မှာယောဂဝေဒနာအကြီးကြီးဖြစ်လာ။အံကံမှပြင်းထန်တဲ့ယောဂပဲ။တိဆုံးခြင်းဆိုတဲ့အနေအထားမျိုးကိုကတ်သွားတဲ့ယောဂမျိုးလို့ဒီလိုဆိုလို့ရတယ်။အဲဒီလိုယောဂဖြစ်တဲ့အခါကျတော့
นี่สับยาปัสสินดารงสุอะคุชิงาปรินิพพานสันไลโลชิยนาวเซลละจะมาเตียรุเตียมยะยันไหนเนี่ยไม่จู้ว่าพี่แม่ตุบะดาสิงาปรินิพพานสันไลดูเตียรุเตียมยะยาวขัดตองไอ้ดอกคุปปอลาเรโยกาเวรนาวงาหันกาทามะสุบิโรอายุติงคาระพละตมะบะโลขอเรอายุติงคาระพละตมะบะสุระอะเตสิวิปัตตนาชุบิโรตะแกกูสนิทะจะวิปัตตนาอะล้องกูแท้ๆเมี้ยๆวิปัตตนาฤชุบิโรตมะบะဝင်ซาไลทาโยกาเวรนาฤหาลงอ่เปี่ยวตัวนลันถะตัวเรเมี้ยนๆนี้เอรากูอายุติงคาระพละตมะบะโลขอเรအဲ့ဒီအသက်ကိုပြန်ပြီးတော့ထိန်းချောင်းထားတဲ့ဖလတ်သမဘာ။ဘာဖြစ်လို့အသက်ကိုထိန်းထားရတလဲဆိုရင်သူဘဒ္ဒအတွက်ငဲ့။ခုချိန်ပြိဋိဘံဆံလိုက်လို့ရှင်သူဘဒ္ဒနဲ့လွဲသွား။သူဘဒ္ဒကိုခုချိန်သွားတရားဟောလို့လည်းကျွတ်တရားရမှာမဟုတ်။လူဆိုတာအချိန်တန်မှရတာလေ။အေးမြတ်စွာဘုရားသခင်ကိုတော်မြတ်အဋ္ဌိပတ်၄ပါးလို့ဆိုတဲ့ဆန္ဒวิริยะวิมันตะสิทธาလို့ဆိုတဲ့စိတ်စွမ်းအားတွေတိုးမြင့်ထားပြီးတော့ယောဂဝေဒနာကိုတက်တအောင်လှုပ်ထားပြီးတော့ဆယ်လတိတိနောက်ထပ်နေသွားတာဟာတဲ့အဲ့ဒီလိုဟာမျိုးဘုန်းကြီးတို့တွေဘာလို့ကမလဲခုနကယောဂဝေဒနာနဲ့ကျုံးလာတဲ့အခါသုဘဝါဒမင်းသမီးကြီးရဲ့နှလုံးသွင်းနည်းမျိုးလို့နှလုံးသွင်းမလားသို့မဟုတ်ထက်လေဝင်လေလေးမှတ်ပြီးတော့ထက်လေဝင်လေလေးပေါ်မှာတတိကပ်ပြီးတမာတိစွမ်းအားတွေရအောင်ကြိုးစားပြီးတော့နေမလားတခုတော့ဘုန်းကြီးတို့တွေရှာထားကြရမှာဖြစ်ပါတယ်စဉ်းစားဆင်ခြင်မှုတောကဆိုတာဘယ်လိုဟာမျိုးကြမှာတောကဖြစ်တာတုံးဆိုရင်အော်ငါတရားတော့မှာဆိုရင်ငါဆိုတဲ့အတွေ့နဲ့ငါဘဝကြီးပြီးတော့မှာဘယ်လိုငါဘဝဆိုတဲ့အတွေ့ငါနဲ့ငါဟာလို့ဆိုတာကိုမတွေးတော့ပဲနဲ့။ဩအခုခန္ဓာ၅ပါးပဲ။ခန္ဓာ၅ပါးကြီးဟာဒုက္ခတွေခံနေရပြီ။ဒီခန္ဓာ၅ပါးကြီးဟာမကြခင်ချုပ်ပြောက်သွားတော့မယ်။အသိရံဝတ္တယံကာယောပထဝီအဓိတ္တတိ။ဒီခန္ဓာကိုယ်ကြီးဟာမကြခင်ပဲနေကြီးတဲ့ရောက်ရတော့မယ်။ဩဒီလိုတွေးခန္ဓာပဲငါတရားမယ်လို့မတွေးဘူးနော်။တရားနဲ့ကြတော့ငါဆိုတာတခုမှမရှိပါလား။ทุกขณะပဲရှိတာပဲမြတ်စွာဘုရားဟောထားတယ်သင်္ခါရတရားဆိုတာဖြစ်ပြီးပြတ်သွားမှာပဲအဲ့တော့ငါကထင်းနေတာငါယောဂခံနေရတယ်လို့ထင်တယ်ငါသားငါသမီးတွေငါပစ္စည်းတွေနဲ့ခွဲရမယ်လို့ငါထင်းနေတယ်မဟုတ်ဘူးငါဆိုတာတခုမှမရှိဘူးငါမရှိသည့်အတွက်ကြောင့်ငါဟာဆိုတာလည်းမရှိဘူးဆိုတဲ့ဒီအတွေးလေးတွေတွေးနေတာကဒါဝိပဿနာနဲ့ဆက်ဆက်တဲ့အတွေးလေးအဲ့ဒီအတွေးတွေကလည်းတောကကိုရောကျစေနိုင်ပါတယ်တောကကိုရောချစေတတ်တဲ့အတွေးတွေအဲ့လိုမဟုတ်ဘဲနဲ့ငါမှခံစားရလေခြင်းလို့ဆိုရင်တောကလာပြီငါမှဖြစ်ရလေခြင်းဆိုရင်တောကလာငါဒီတောင်ကကြော်တော့မှမဟုတ်ပါဘူးဆိုရင်လည်းတောကတွေဝင်လာပြန်ငါဆိုတဲ့အတွေးကိုမတွေးဘဲနဲ့ရုပ်နာခန္ဓာဆိုတာဘဝတစ်ခုဆိုတာအဆုံးသတ်မှကြည့်ပဲငါလည်းမရှိဘူးငါဟာလည်းမရှိဘူးသူ့တဘာဝအတိုင်းသူဖြစ်တာဖြစ်နေတဲ့အရာပေါ်မှာငါခရုဆိုင်ဆရာမလိုဘူးငါခရုဆိုင်ရမှာကဘာလဲလို့ဆိုရင်ငါရဲ့တဏ္ဍာမှာရှိတဲ့တတိတရားတွေဝီရိယတရားတွေပညာတရားတွေထက်တန်အောင်ခရုဆိုင်ရမှာလို့ဒီလိုအတွေးမျိုးနဲ့တွေးလို့ရှိရင်လေဒါဓမ္မကိုဖော်ပြတယ်လို့ဒီလိုဆိုရတာအဲ့ဒါလို့မဟုတ်ဘူးဆိုလို့ရှိရင်တော့ခုနကအင်တာမကြောက်ဆရာကောင်းတဲ့အခြေအနေမျိုးတွေနဲ့ကြုံရတတ်တယ်တခါတရံဘဝဆိုတာအမတမကြောက်ဆရာကောင်းတယ်တတိကောင်းကောင်းနဲ့အေးအေးချမ်းချမ်းနဲ့တည်သွားတဲ့ပုံကူမျိုးတွေမရှိဘူးလားရှိတယ်ဟုတ်တရားလေးနှလုံးသွင်းပြီးတော့အေးအေးချမ်းချမ်းနဲ့တည်သွားတဲ့ပုံကူတွေလည်းရှိတယ်သို့တော့တခါတရံကြလို့ရှင်တတိတွေလက်လွတ်ဖြစ်ပြီးတော့တည်သွားတဲ့ပုံကူတွေရှိတယ်စကိုင်းတောင်ရိုးမှာဆိုလို့ရှင်ဆရာတော်တစ်ပါးနှစ်နှစ်နေပါအဆိုင်မှဖြစ်ပြီးတော့ဘာမှကိုမသိတော့တဲ့အနေထားဒီလိုဖြစ်ပြီးတော့မှနောက်ဆုံးဘဝတစ်ခုအဆုံးသတ်သွားတယ်။ဘဝဆိုတာဘယ်လိုမှပြောလို့မရ။ကြောက်เสียအမတန်ကောင်း။အဲ့ဒီဆရာတော်ဆိုတာနိုင်ငံကျော်ဓမ္မဂတိကပဲ။နော်။
ยามานั่งอันนั้นเล่บีโร่เตียร์มาเรียขอบยอลาเด็กก็น้าสูนั่นนิดจ่อจ่อพามากูมาตีโร่เลยอันนี้ทำมีอุปสรรคตัวนั่นเด็กค่ะแต่ข้าด้วยดีเลยสกายมีออกมาแต่ข้ายี่เดียวลูจีโร่จันยามามาพาพี่เลยชาโก้เลี้ยพี่ท่าสกายมาเบี้ยวหน่อยชาโก้เลี้ยพี่ท่าสกายเบี้ยวจันลุ่มยาเอร่ามีว่าเลยเว้ยพาอุปสรรคตรงส่วนนี้ท้อตาอุปสรรคเจ้าเช่นเนี่ยเจ้ารู้ไม่ยากหูเพียงลูเรืออามลูอามยาพิเศษเจ้าก็ได้ยาวไอ้รีเลี้ยพิเศษท่าที่กูเจ้าเช่นนั้นเนี่ยเจ้ารู้ไม่ยาวลูเช่นนั้นเนี่ยลูรู้ไม่ยาวหูสุดเลยใช่ไหมแต่มาหูอ่ะพอมาพิ้วในมือสุดเลยเนี่ยแต่เราคือที่สิ่งต่างกันยาวไม่พิมพ์อยู่รีเบ้แต่เวลารู้สึกว่ากูอ่ะลูเช่นนั้นก็จะช้าน้อเพียงลูเรือก็น้ำเลยเราลบไปแล้วแต่ช้าส่งอ๋อทุกข์อะไรเราอยากมันเลยส่วนเอรีใช่ไหมกุศลนาฬิกาอุตส่าห์มาเป็นเนาะเนาะพาจีเว็บสิบสี่ธรรมะเนี่ยเป็นนิมิตเฉยมีติจเนี่ยเฉยติบสิติยาวเว้นนั่งลงด้วยนิมิตสุดเลยนิทามิวกูกูสิทุนุชานายมามาชานายมูสโลจิทวดาริพีชั่วสุดทวดาริพีไปแล้วอะไรนี่โอ้อเมริกามานี่แหละตะกาจีเตียวซวยเราวันเอเสียกาวนําซอลีဖြတ်ตัวลีဖြတ်ตัวน่ะปรมาฉีรอบดิเล็ดดิลีဖြတ်ตัวနောက်ဆုံးဖြတ်လိုက်တာဘယ်ที่อย่างยောက်ตัวนําซอမျက်တောင်ကလေးပဲပုတ်ကလပုတ်ကလမျက်တောင်လေးပဲခတ်နေတာဘာမှမပြောနိုင်တော့အဲ့ဒီရောက်တဲ့အခါตွားပြီးတော့မိษွေတင်ကားတွေကตွားပြီးလူမမာမေးတဲ့အခါကျတော့မျက်တောင်ကလေးခတ်ပြီးချီရင်ကအဲ့မျက်တောင်ကလေးကြားတဲ့ကမျက်ရည်ကလေးတွေကပောက်ခနဲ့ပောက်ခနဲ့ထွက်လာကဲသူဘလို့ခံစားနေရမယ်ဆိုတာစဉ်းစားကြည့်ကဲဘုန်းကြီးတို့တွေအဲ့လိုမပြောနိုင်မဆိုနိုင်အတိလဲရှိနေသေးတယ်ခံစားနေရတယ်ဆိုရင်ဘာနဲ့နေကြမလဲပေါ့အဲ့ဒါလို့မျက်ရည်ကျဖို့ရဘာကြောင့်မျက်ရည်ကျနေရသလဲစဉ်းစားကြည့်ရနော်အဲ့တော့ဖြစ်ဖို့ရတော့အရေးကြီးဆုံးကဘာလဲလို့ဆိုရင်တရားနဲ့ပဲနှလုံးသွင်းပြီးတော့နေမယ်မသေးခင်ကပဲတရားကိုနှလုံးသွင်းပြီးတော့အကယ်၍များနေနိုင်မယ်ကိုယ်ဆန္ဒတွေကိုရှေ့တန်းမတင်မဲနဲ့ကိုယ့်ရဲ့ပြုစုတဲ့ပုံကိုယ်တွေပေါ်မှာဘာမှထောတာတွေမကျေနပ်တာတွေမဖြစ်စေဘဲနဲ့နော်မဖြစ်စေဘဲနဲ့ဘာဆန္ဒမှအဲ့ဒီအချိန်မှာမထားတော့ဘဲနဲ့တရားကိုပဲနှလုံးသွင်းမယ်ဆိုရင်အနေထားမျိုးလေးနဲ့နေနိုင်မှဘုန်းကြီးတို့တွေကထာဝရချမ်းသာမှုဆိုတာရနိုင်မှာစကိုင်းတောင်ရိုးမှာဘုန်းကြီးတို့ ਨੇ အနီးကဆရာတော်ကြီးတပါးရှိအဲဆရာတော်ကြီးနေမကောင်းတဲ့အခါကျတော့ဆရာဝန်ခေါ်ပြီးတော့နော်နေကောင်းလို့ကောင်းညာဆိုပြီးတော့အာစေပလင်းချိတ်ပေးတယ်အာစေသွင်းတယ်ဘာပြောတော့ဆိုဆရာတော်ကြီးကသူ့ကိုမလုံးနဲ့မလုံးနဲ့လို့ပြောပေမဲ့လို့ပြုစုတဲ့ပုံကိုယ်တွေကအတင်းလောက်ကြသူကဘာမှမပြောနိုင်ဘူးအတင်းလောက်ကြတယ်ကောင်းစေခြင်းလို့လောက်တယ်အဲ့ဒီကြတဲ့အခါကျတော့မျက်နှာနည်းနည်းတင်းသွားပြီးတော့ဘာမှမပြောတော့မျက်နှာမျက်နှာကျောတင်းသွားဒါဘုန်းကြီးတို့ကိုယ်တိုင်မြင်လိုက်တာပေါ့နော်မချင်တတ်ဘူးဆိုတာတော့သိတယ်သို့တော့ယောဂပျောက်လို့ပျောက်냐ဆရာဝန်ကလည်းတွင်းပေးခြင်းတယ်အဲ့တော့တွင်းလိုက်ကြတယ်သူ့စိတ်တိုင်းကြမဖြစ်ဘူးအဲ့ဒါလို့နဲ့ပြန်တော်မူသွားတယ်ဒေါသဖြစ်ပုံရတယ်နော်မကျေနပ်တာလေကဲလှုပ်ချင်တာလှုပ်ကြတော့ကွာငါမင်းတို့ပြောတော့ဘူးဆိုတဲ့ပုံစံမျိုးနဲ့သိသွားတာဘယ်ရောက်တယ်ဆိုတာတော့ကိုယ့်အကူမသိဘူးပေါ့သို့တော့အဲ့ဒီလူဟာတွေကိုတိတဲ့ပုဂ္ဂိုလ်ဟာလည်းရှိသေးတယ်ဟုတ်မဟုတ်တော့မသိဘူးတောင်ကြီးကလာတဲ့တခါကြီးတယောက်ကပြောတာတင်ငန်းတစ်ထဲလှူပြီးတော့တဲ့အမျှဝေပေးပါတဲ့ဒီထဲမှာနေသွားတဲ့ဆရာတော်ကြီးတပါးတဲ့တေခန်ဒီမှာသူ့ကိုပြုစုတဲ့အခါမှာပြုစုတဲ့ပုံကိုယ်တွေပေါ်မှာမကြေမနက်ဖြစ်သွားလို့သူဟာဒီအနည်းပါမှာမကြွမလွတ်ဖြစ်နေမကြွမလွတ်ဆိုတာဟိုတန်းပေါ့လေအဲတစေတရပြိတ္တာပေါ့ဒီလိုဆွလို့တာပေါ့ဖြစ်နေတယ်အခုကျတော့သူ့ကိုသင်္ကန်းလှုပ်ပြီးတော့အမျှဝေပေးပါလို့ပြောတယ်အဲ့ဒါပြီးရင်သူဟာနတ်ပြည်နတ်ဖြစ်တော့မှာပေါ့ဟုတ်မဟုတ်တော့မသိဘူးသို့တော့အဲ့ဒီတကားကြီးကမသေးခင်ကအခြေအနေကိုသူသိတာတော့မဟုတ်ဘူး
ุสีมาดามิโอลาบีโรตัวตีนี่ตัวเยอะเลยได้เลยมาหูหูแล้วจะหูเนี่ยหูนี่ได้บ้าหูตรงสุดเด็กันนี่มาพิสูจน์ได้ปกติบ่มามาจีมันนับเช่นตัวเลยสุดท้ายเลยพิสูจน์ไหนเนี่ยอันนี้ท่านได้คุยเอ๊ะท่านจะว่าลูกเดี๋ยวจะเก่งตัวเราจะไม่ได้บ่าวนุเพราะว่าเขายิ่งชาวล้านนี่จะได้ขามาแต่คุณลูกจันยามามาเนี่ยอายุไอ้เก่าเนี่ยเชิงอาสาบีโรทุเรศผ่านเนี่ยนี่จะมาเลยสุราหูกู้กูช่วยเชื่อบีโรตามมาพออภรรย์เนี่ยนี่ละฮะอามกุยเอาหมูอากุยเนาะตุรุเปลี่ยนทุกบาระคุชาทามนักสู้เชิงด้วยก้าวสู้อภรรย์กูอ่ะมาเลยสุราหูชาทามบุญวัดเอริชาทาไลลูเชนแต่เกิดด้วยมาโรแต่ยาธรรมะอภรรย์เป็นผ่านเลยแต่ยาธรรมะอภรรย์เป็นลาลูเชนแต่ยาธรรมะโอ้นั่นลงตัวเองเซนเยมหัวเอ็มดามาเยจีเดตบ่าวาดาเซนเยนโรเซนเยนเว็บเชสีงาสุรามสีบูงาสุรามสีบูสุเรอวิปัตนาญาเนสเซนเยนลูเชสีบ่าวสุราทีโลเวสงตายราลูสิทธะดีกูตอกับแบบเชอองทิ้งดินเนสเซนเยนนี้เนสเชสีเป็นรูปแบบเช่นย้อนอิดโดมันติการะสุเรแต่ยาธรรมะกูและกันท้าบีโรนิมาตานิทาวระชั้นนาดูข่าวดูเรื่อยยานายนับเสด็จลุกุซีกุซีตัวจ้าบีโรธรรมะกูพอบิวบีโรทาวระชั้นนากูยาอังจูซาอัตุนันจะบาเซกงตดีเกิดมิดาปวยตัดวามยาสวาปิยังกวาชันนาจาบาสีตัดวามยาสวาปิยังกวาชันนาจาบาสีมิดายิจังตงกาพังยินยันจาบาสีมิตรเยจังตองกาพังยินยันจะวาเสเทศิจัมมาสิจันนาดุยาสันดาปิวาเสเทศิจัมมาสิจันนาดุยาสันดาปิวาเสโพลันดาทุกข์ปิงเกษามิตาปุณิดุติงมามโนตราติตาวิตาปวายันดุทุกข์นักกามิตาปุณิดุติงมาสุปองปุอัปมิตาดาหูยาวยูปาเวงเวลาเมนิยาวเนชยงปองสุยาเจียงตาวิตาจุเมอุตุงนุสุมยาสวาตัดวาดุอิมโนตราติมิมยาผู้สิ้นอิจิเลนติเยสินจิตินสิ่งนั้นเราได้หูโดยเยอันนี้ด้วยไหนทุกข์เป็นอันดาเซนทาวระอิมยาจิตาตายาเป็นหลังชนะทุกข์ที่หูโดกุโมดราจาวันุปิพลันดาวันตาเชมิวมงลุเลจินุเวจูผู้เป็นยากงดีพิเวทุกข์ในกาลีเอาลีเดียโยเสติจัมปิติหูโดยนันโนดีปวายันตุกังสัมปะทุยจังไลวินิจฉะภาสิกงตะติ